เงินสิสำคัญมากที่สุดตอนใดพวกเจ้าว่า เอา ตัดสิน เงินสำคัญมากที่สุดตอนใด เอา ตอนมันบ่มี บ่ได้เกี่ยวกัน ป่วยบ่ป่วยนั่นน่ะ เงินที่สำคัญมากที่สุดตอนมันบ่มีเด้อ ตอนมันมีอยู่นั่นน่ะ บ่ได้สำคัญ จักบ่ล่ะ เป็นจั่งซั้น ดิ้นรนหาเด้ ตอนมันบ่มีเนาะ เงิน บัดนี้สำคัญมากที่สุดในการปฏิบัติธรรมคือหยังพวกเจ้าว่า สติ สตินี่สำคัญมากที่สุดในการปฏิบัติธรรม ในการควบคุมตัวเอง คือเงินนั่นแหละ เงินมันสิสำคัญมากที่สุดตอนมันบ่มีนั่นเอง จื่อไว้เด้อว่านี่ ตอนป่วยนั่นมันบ่แม่นเด้ ก็มันมีอยู่แล้ว มันบ่ได้สำคัญเด้เงินตอนป่วย มันก็มันไปโลด แม่นบ่ ก็ตอนมันบ่มีนี่ติ โอ้ เฮ็ดจั่งใดบ่มีเงินโลดเด้ ตอนป่วยก็ดี แม่นบ่ เอ้า ถ้ามันมีอยู่แล้วมันก็แล่นลุยๆ ไปโลดแหละเนาะ ไปหาหมอ เข้าใจว่ายายนวล มันสำคัญมากที่สุดตอนบ่มีเด้อเงินนั่นเด้อ คือพวกเจ้าดิ้นรนทนหาอยู่ว่าส่ำนี้ ตอนนั้นบ่มีเด้อ มีสติ ให้มันมีอยู่ตลอดแหม อย่าให้มันไปสำคัญในเมื่อตอนที่ว่าเมื่อสายไปแล้วเด้ คนส่วนมาก เรื่องราวต่างๆ ที่เกิดขึ้น สติที่จริงแล้วมันมีอยู่แล้วตลอดเนาะ แต่ว่าคนนั้นเอาไปหาคิดถึงเรื่องผู้อื่น เรื่องที่ได้ยินที่ได้ฟัง คนเฮาสิคิดได้เมื่อสายไปแล้ว เวลามันเกิดเรื่องร้ายๆ ให้ผ่านไป นั่นคือความบ่มีสติ จักว่า เรื่องร้ายๆ ที่ผ่านไปแล้วจั่งมาคิดได้ คิดได้เมื่อสายไปแล้ว แม่นบ่ล่ะ เกิดความเสียหายไปแล้วเด้ จั่งมาคิดได้เมื่อภายหลัง ความสัมพันธ์ดีๆ ความรู้สึกดีๆ ซึ่งมีต่อกันก็คือกัน ตอนมันนั่นดีนำกันอยู่นั่น มันบ่ได้มีความสำคัญปานใดดอก แต่ว่าตอนมันได้เสียจากความสัมพันธ์ลึกซึ้ง ความดีซึ่งกันและกัน มันจั่งสิคิดว่า โอ้ย ใครกูบ่ว่าจั่งซั้นซะ ใครกูบ่เฮ็ดจั่งซี้ซะ เนาะ นี่คือเป็นเรื่องการใช้ชีวิตปกติ คือจั่งขับรถนั่นแหละ อารมณ์ชั่ววูบ สูนขึ้นคราวเดียวเด้ เขาปาดหน้า สูนขึ้น บ่ได้มีสติยับยั้งในการพิจารณาซะก่อนว่า สิ่งนี้ควร สิ่งนี้บ่ควร อันนี้เป็นผลดี อันนี้เป็นผลร้ายเด้ แต่ว่าได้เมื่อลงมือกระทำ สมมุติว่าขับรถไปเบิ่งกันหน้า มึงสิเก่งส่ำใด ขับรถไปชนรถเขาจั่งซี้นะ เกิดเป็นเรื่องเป็นความขึ้นมา ได้เสียเงินเสียทองไปแล้ว จั่งมีสติระลึกได้เด้ โอ้ย ภาษาเรื่องจั่งซี้ บ่แม่นเรื่องคอขาดบาดตาย กูก็น่าสิบ่เฮ็ดเนาะ เด้ เสียทั้งเวลา เสียทั้งสติสัมปชัญญะเนาะ แม่นบ่ อันนี้พูดถึงการใช้ชีวิตประจำวันอยู่ เสียทั้งความรู้สึกดีๆ ซึ่งมีต่อกันและกัน คือหมู่พวกเฮาเดี๋ยวนี้ ที่มีความรู้สึกดีๆ ซึ่งกันและกัน ที่มีนำกันอยู่เรื่อยๆ นี่ อารมณ์ความรู้สึกชั่ววูบในขณะหนึ่ง ในความอยากได้ดังใจ เว้าให้กันปั๊บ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 ไป ถ้ามันได้เสียความรู้สึกดีๆ ซึ่งมีต่อกันไปแล้วปุ๊บ มันเข้าหน้ากันบ่ได้ ทั้งๆ ที่อยากมาเด้ จักว่าล่ะ แม่นว่าล่ะ พวกเจ้าว่า จั่งซั้นบอกว่า อย่าผิดกัน อย่าอยากได้ดังใจของไผของมัน ผู้ใดเว้าหนึ่งแล้วเฮ็ดไป แล้วไป อิหยังเว้า แล้วไปหั้นนะ เขาเว้าผู้เดียว จักบ่ล่ะ เขาเว้าผู้เดียว พวกเจ้ามันจะเว้าในความอยากได้ดังใจเด้ อยากได้ดังใจจุดเดียวเด้ ข้อยเว้ามันเว้ากว้าง เว้าเพื่อหยัง เพื่อประสานสมานมิตรซึ่งกันและกัน เพื่อให้ลงโตกัน ให้อยู่นำกัน ก็ยังว่าให้ฮักกันคือจั่งแขนขาอวัยวะเดียวกัน คือขาเจ้าของนี่ คือแขนเจ้าของนี่ คือหัวเจ้าของนี่ คือความรู้สึกของเจ้าของนี่แหม เขาบ่ได้ว่าได้รักกันดุจดังพี่น้อง พี่น้องซุมื้อนี่มันฆ่ากันแย่งไฮ่แย่งนา เนาะ มันใส่ร้ายป้ายสีเบียดเบียนอิหยังก็แล้วแต่เถอะ มันเป็นแบบนั้นแล้ว บ่ต้องว่าพี่น้อง คนฆ่ากันมากที่สุดในการแย่งทรัพย์สมบัติแม่นไผ ต้องแม่นพี่น้องเจ้าของเด้อนี่ มีแต่พี่น้องญาติตระกูลเดียวกันนั่นแหละ แม่นบ่ล่ะ ผู้อื่นมันบ่มาแย่งปานใดดอก นิดๆ หน่อยๆ ตั้งแต่ว่าอืบคันนาน้ำ อืบคันนามันไหลไปซื่อๆ แล้วก็ซ่อมคันนาสมัยตะกี้นะ เดี๋ยวนี้ก็เป็น เดี๋ยวนี้ก็เอารถไถปานซ้อนคัน แม่นบ่ตาสิน เจ้าซ้อนคันเอานาไผอยู่บ่ ซ้อนคันเด้ มันเป็นจั่งซั้นเด้ แล้วก็คันแดน หลักเสาแดน ยู้ไปจักหน่อย เขาเดียวก็ว่า โอ้ย มันล่ม ก็ขุดไปจักคืบหนึ่งกูก็เอา จักว่าจั่งซั้น อันนี้แค่นาใกล้กัน ซึ่งบ่แม่นญาติพี่น้อง แต่ว่าเรื่องญาติพี่น้องแย่งเอาเบิดแผ่นดินเด้ อยากได้ก็อยากได้เป็นไร่เป็นไร่โลดนะ เป็นไร่ 2 ไร่ 3 ไร่ เป็นเฮือนเป็นซานไปโลดเด้ จึงว่าบ่ต้องไปฮักกันดุจดังพี่น้องดอก ฮักกันดุจดังแขนขาอวัยวะของเจ้าของสิบ่ดีกว่าบ่ แม่นบ่ล่ะ ผู้ใดสิกล้าเอามีดแทงเจ้าของเนาะ ก็จั่งซั้นแหละ แต่ถ้ามันมีความรู้สึกแบบนี้เดียวกันแล้ว มันก็บ่เป็นเท่านั้นแหละ และจั่งว่าสติสำคัญที่สุดในการดำรงชีพชีวิต เบิดทั้งทางโลกและทางธรรมนั่นเอง ถือว่าให้ความสำคัญในสติ เป็นสัมมาสติ บ่แม่นมิจฉาสติ คิดก่อนที่ลงมือทำ ก่อนสิปากเว้าอิหยังก็แล้วแต่ คิดถึงผลได้ผลเสียซะก่อน เรื่องใดมันบ่แม่นเรื่องคอขาดบาดตายน่ะ บ่ได้เสียหายชีวิตทรัพย์สินนั่นน่ะ ก็ซ่างมัน ส่ำขับรถปาดหน้า ส่ำเขาขับรถมาใกล้ๆ เฮานี่ บางทีบางอย่างเฮาก็ผิดก็มี เขาด่าให้กล้วย รู้จักบ่ล่ะ เขาด่าให้กล้วยเอ้ย เขาก็ยกนิ้วให้นี่ รู้จักบ่ ศูนย์ว่าซั่นก็มีเด้ แม่นบ่ล่ะ เคยเป็นอยู่ ผู้ใดก็เลย นั่นแหละ แต่ว่า โอ้ ก็ซ่างมันดอกส่ำนั้น ก็ยิ้มๆ ใส่เขาแล้วก็แล้วตั๊ว ยิ้มใส่เขาแล้วเซย มันก็จบด้วยเรื่องมันนั่นแหละ สติ สติเป็นแบบนั้น แต่ว่าถ้ามันบ่ยอม โห มึงเป็นไผว่ามึงนั่นกูบ่ ก็นำกันเลยเด้ เป็นเรื่องเป็นราว ซนฆ่ากันตายเยอะแยะมากมาย นำเรื่องนิดๆ หน่อยๆ อันนี้แหละจั่งว่า ส่วนมากคนสิมาคิดได้ หรือสิมีสติก็ต่อเมื่อเรื่องราวต่างๆ มันได้สายไปแล้ว ได้สูญเสียไปแล้ว สูญเสียทั้งทรัพย์สิน บางคนก็สูญเสียชีวิตไปเลย อันนั้นทั้งสติคักแล้ว สติใหญ่เลย ไปคิดได้เมื่อตายอยู่ในนรก ตายกับความโกรธ ไปคิดได้แล้วมีประโยชน์หยังเด้ ตอนที่เฮายังมีความเป็นมนุษย์อยู่นี่ เฮาก็จั่งคิดเอาตอนนี้ล่ะเว้ย มันยังสามารถปรับเปลี่ยนได้อยู่ ทุกๆ คนเคยผิดพลาดมาทั้งเบิดนั่นแหละ ในอารมณ์ชั่ววูบ ชั่วขณะ ชั่วคราว ทำความเสียหายมามาก เสียหายชีวิต เสียหายทรัพย์สิน เสียหายความรู้สึกดีๆ ที่มีต่อกัน เสียหายความรู้สึกดีๆ ที่มีต่อกันนี่แหละ จั่งว่า ถ้ามันได้แป้วใส่กันแล้ว มันบ่ลงใจ อยากบอก มันบ่แจบใจ มันบ่เนียนใจ จั่งว่าให้มีสติให้มากที่สุด มันก็แค่นั้นแหละ อิหยังก็ดีนะ อย่าไปนำเรื่องราวต่างๆ เข้ามาเกิดเป็นความขุ่นมัว คือความขุ่นมัว อารมณ์จิตสุดท้ายสำคัญที่สุดเด้อ ไผก็ดี